새고해 인두배기옷 내 목욕왕이라 겨울이 장사 돌아오면 나무 흐니의 배 반풍에 들고 겨울이 장사 돌아오면 살아 새 머리에 배 반으로다 청춘이 부자네 하니 이리 막 호도와라 해달은 청춘이 오고 갈 줄을 알아뜨면서 성사로 결박이나 할 것 군수 백발이 올 줄을 알아뜨면 흰흰 밖에 다 가진 송이 났다 할 것 딸의 종춘을 다 보내요 상탑내리난가미로나라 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 상탑내리반기 recommend 휴양내리나 relatively 대보임이 갈뜰시라도 장인의 성례는 못 빼리로구나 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 장인의 성례는 못 빼리로구나